아저씨. 아저씨는 진짜 마술사예요. 내가 마술을 정말 믿게 만들어줬으니까. 마술이 정말 쉽게 도와줘서 미련이란 건 없는 거야. 지워져가는 기억 속에서 I just wanna say goodbye. Take me now, please undo my chain of pain. 자, 그리고 이건 벗어날 수 있다면 내 선물. 꺼져버린 불처럼. 자, 이걸 숨쉬는 게 없나? 네 머릿속에 있는 무언가가 피할 수만 있다면 무뎌지는 것처럼. Can you take me down? 거친 말투 달라진 마술을 our view. 계절의 흐름처럼 믿으세요? 짙은 타투 새겨버린 내 실수. 이미 늦은 것